ได้กินโดนหรอก กินหยัง เสือ เอาเสือสะดุ้งไฟ มันสุกเด้ เสือสะดุ้งไฟ เอ้า สุก บ่ เอา กินสุกได้ไหม โอ้ย กินแต่ดิบหลาย บ่ จัดไป เอาเสือสะดุ้งไฟกับปูใส่ขอด อ๋อ มื้อนี้กินสุกๆ อย่างเดียว โอ้ย อย่าเพิ่งกินเลยแม่นเนาะ ถ่ากัน โอ้ยเนาะ กับข้าวทันได้มาอยู่ แป๊บหนึ่ง แป๊บหนึ่ง หิวข้าวเนาะ มันหิวข้าวบ่ อย่าเพิ่งเด้อ เดี๋ยวถ่าแป๊บหนึ่ง ถ่าแป๊บหนึ่ง ใจเย็นๆ โอ้ย กินหมากลิ้นฟ้ากับแจ่วก่อนครับ เอา เสือสะดุ้งไฟมาแล้วบ่ เดี๋ยวใส่ขอดเด้อ เดี๋ยวอู้ใส่ขอดแป๊บเดียว แป๊บเดียว เก่าก็หลายคือเก่าเนาะ โอ้ย คือเก่าล่ะ แพงถูกก็ขายคือเก่า ลดจักหน่อยแหน่ กินให้อิ่ม กินให้อิ่ม เด้ แซ่บอยู่เด้ เอาปูใส่ขอดให้มันนะ ที่ไม่ทุกปีนี่หยุดบ่ อู้ กินนั่นหมากลิ้นฟ้าปาน อันกินหมากอันมะระขี้นกปานบ่ขมเว้ย โดนๆ กินอย่างแซ่บอยู่ 120 มันแห้ง เอาละ เหลืออูใส่ขวดแป๊บนึง อันนี้อูใส่ขวดของเราแม่นบ่ จ้ะ อูใส่ขวด ต้มขี้เพี้ยแล้วครับผม เอาละครับผม เอาใส่ขวดไปเลย นี่ผักแพวเนาะ โหระพา ใครมักเผ็ดก็จัดไปครับผม เรียบร้อยยัง เรียบร้อยเลยติ เรียบร้อยจ้ะ จัดไป มา ใส่ขวด ป๊าด กินจนกระถิ่นเบิดอ่ะ เว้ย อยู่หนักเอาเศร้า อันนี้บ่ขมซ้ำ ฮะ อันนี้บ่ขมปานใด บ่ มะระขี้นกอ่ะ ลิ้นฟ้า อ๋อ เอาบักลิ้นฟ้า บักลิ้นฟ้าพันธุ์นั่น ยังเพิ่นเอามาจากธนบุรี เนาะ มันบ่ขมว่าซั่น บ่คือบ้านเฮาเด้ ของบ้านเฮา แม่น เดี๋ยวเผ็ดดิเลย มันจะ ฮะ เผ็ดแหละเนาะ นั่นแหละ ไม่ต้องกินเด้อ เผ็ดๆ ไว้ ทั้งหมากลิ้นไหม้ ทั้งกัน มะระขี้นก บ่ได้กินเป็นเดือนแล้วเด้นี่ บ่ได้มา เอาปล่อยว่าซั่นเด้อ เอาของอะไรลงตัวแล้ว ลงตัวแล้ว กับข้าวเพิ่นนะครับผม กับข้าวลงตัวเลย มันป่วยเลย อ๋อ ครับ ครับ ครับผม นี่หมดไวแต่ละ 4 หมื่น มันนั่นพวกโรงงานครับผม บอก ครับผม เอาลองกักหน่อยหนึ่ง ครับ น้องเนี่ย น้องงัวนี่ยังได้แน่นะ ฮะ โอ้ มาจดมา จดมา มันแซ่บคักเลย แซ่บ น้ำเป็นไงบ้าง เหล้าก็ใส่น้ำบอกน้ำเหล้า โอ้โห มันยังโต๊ะ โต๊ะหลุด โอ้ย ทั้งแซ่บทั้งสะดุดเนาะ มีแต่แนว คักคัก ฮ้อน ฮ้อนนำ แซ่บนำ ส่วงเลย ตื่นตี 5 ส่วงเลย คืออยู่ จ้า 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 แล้วมาจากไหนเนี่ย มาจากบ้าน ปวดตา ไม่จะเข้าไหม แต่เมื่อวานเองกินอยู่ แต่วันนี้ผมเพลีย อยู่ไหนนะ ผมเข้าไป เพราะวันนี้ก็ไปกินแหวกร่องน้ำเมื่อวาน นั่นแหละแก้มวย ก็จะเข้าไปตอนเย็น เมื่อวานก็กินคนเดียวเนี่ย แต่ซื้อมาสองขวดแล้วเมื่อวาน ผมขอลองออกแบบสิ วันนี้มันคิดหลาย ผมก็เลยต้องรู้ ผมฝันว่าผมมีหมู่ลงทุนผมแล้ว ผมก็เลยว่าเดี๋ยวเขาไม่กินเลย ผมก็เลย เฮ้ย อย่าลืมไว้ให้มันด้วยนะ แกะอะไรน่ะ เอาละครับผม มันม่วนแซ่บๆ ครับ เหงื่อแตก เหงื่อแตก ฮ้อนน ำ ออกขับแท็กซี่จักโมงมา ตี 5 ตี 5 เอาเสาร์ได้นี่ บ่ ช่วงเลยมันบ่ ช่วงเลย เอาละครับผม นายฮ้อยเผือกวิถีอีสานเฮาครับ กดไลค์ กดแชร์ กดติดตามนะครับผม ครับ สวัสดีครับ